อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้าอริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา โดยเฉพาะสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วิทยุวัดฝายหิน ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ได้เมตต๋าเชื่อมยันสัญญาณ ลิงก์สัญญาณ ตี้อาตมาภาพออกอากาศ 19 นาฬิกาถึง 20 นาฬิกา ไปออกอากาศตางเจียงใหม่แทบจะทุกวัน ก็ต้องขอกราบในเมตต๋าครูบาอาจ๋ารย์ ตี้สำคัญก็ขอบคุณสถานีวิทยุต้นทางวิทยุวิทยาลัยสงฆ์นครลำปาง ซึ่งบริหารงานโดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผอ. สถานี ดอกเตอร์แอม น้องแอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานี น้องนัท สถาพร สุธาคำ น้องดิว อนุพงษ์ ตาจินะ ก็ได้ร่วมกั๋นดูแลสถานีในฐานะเป๋นช่างเทคนิคนะ ก็เป๋นช่างเทคนิคจิตอาสา เป๋นเจ้าหน้าที่จิตอาสา เป๋น ผอ. จิตอาสา จ้วยงานของสถานีโดยบ่ได้มีรางวีรางวัลหรือว่าค่าตอบแทนแต่ประการใด ก็เต็มใจ๋ทำหน้าตี้เนาะ ด้วยดีตลอดมา ขอบคุณทุกคนทุกท่าน ขอหื้อได้ทำหน้าตี้หื้อดีตี้สุด หื้ออยู่ดีมีสุขนะ ท่านตังหลายจะได้มีจื้อเสียงเกรียงไกร ทำงานเจริญรุ่งเรือง เจริญก้าวหน้าในหน้าตี้ก๋านงาน ก๋านเงินตลอดไปเน่อ ศรัทธาญาติโยมผู้ฟังรายก๋าน แฟนรายก๋าน แฟนคลับของ 106.50 เมกะเฮิรตซ์ ก็อุปถัมภ์ดูแลเรื่องก้าน้ำก้าไฟก้าใจ๊จ่ายของสถานีตวย ก็ต้องขอบคุณอีกเช่นเดียวกั๋นเนาะ ตี้ลืมบ่ได้ก็ผู้ฟังรายก๋านทุกท่านทุกคน จะร่วม ตี้ได้เป๋นก๋ำลัง เป๋นแรงใจ๋หื้อครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋าน ได้มีก๋ำลังใจ๋โดยก๋านโทรมาสอบถามสารทุกข์สุขดิบ โทรมาหื้อก๋ำลังใจ๋ในรายก๋าน ตลอดเถิงมีก๋านมีงานของครูบาอาจ๋ารย์ต๋ามวัดวาอารามต่างๆ ศรัทธาญาติโยมก็ได้ไปร่วมบุญร่วมกุศลโดยตลอดนะ ก็ต้องขอบคุณทุกคน ทุกท่านเป๋นอย่างสูง ปบปะกั๋นวันนี้ศรัทธา จัดรายก๋านนอกสถานตี้ อาตมามาจัดรายก๋านอยู่ตี้พุทธมณฑล จังหวัดเจียงใหม่ ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ บ้านโคกเสือเนาะ ก็เป๋นสถานตี้ตี้เปิ้นได้สร้างสิ่งตี้เป๋นสัญลักษณ์ของพระพุทธศาสนาหลายอย่างเนาะ เป๋นสถานตี้เป๋นศูนย์รวมของเรื่องราวดีๆ ตางพระพุทธศาสนา เป๋นสถานตี้ประชุมจัดกิจกรรมของคณะสงฆ์จังหวัดเจียงใหม่ ตลอดเถิงจังหวัดใก้เคียงตี้จะมาใจ๊สถานตี้ตวยกั๋นตี้นี่ ก็ได้มาสนองงานครูบาอาจ๋ารย์เนาะ ระลึกเถิงคุณตี้เปิ้นมีต่อเฮา ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ในฐานะเป๋นแม่งาน ดูแลบริหารจัดก๋านตระเตรียมสถานตี้ต่างๆ แล้วก็จะมาถ่ายทอดหื้อเปิ้นตวย วันพูกก็จะยกเครื่องขึ้นไปตี้บริเวณพิธี เพื่อจะเอาไปตั้งถ่ายทอดสด หื้อกับตังครูบาอาจ๋ารย์ได้ลิงก์สัญญาณเชื่อมสัญญาณไปออกอากาศในเครือข่ายคลื่นสีขาวเพื่อชาวประชาเนาะ ในทุกสถานีตี้เปิ้นออกอากาศหื้อ โดยเฉพาะวัดฝายหินก็จะฮับสัญญาณไปออกอากาศหื้อตี้วัดฝายหินเช่นเดียวกั๋นเน่อ ขอบคุณ ขอบคุณล่วงหน้า ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เอา ศรัทธาปบปะกั๋นวันนี้ก็จะปาศรัทธาไหว้พระสวดมนต์ วันนี้บ่ได้เตสน์ธรรมเน่อ บ่ได้เอาธรรมมาตวย ก็เป๋นธรรมบรรยายก่อนเนาะ กราบพระพร้อมกั๋น กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วรันตัง สิรสา นะมามิ กราบสาม สังฆัง วรันตัง สิรสา นะมามิ ศรัทธาญาติโยมท่านสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย วันนี้ปบปะกั๋นวันตี้ 20 แล้วเนาะ วันตี้ 20 วันตี้ 20 เดือนมกรา ปี๋ใหม่ย่างก้าวเข้ามา ปี๋ 68 เข้ามาเป๋นวันตี้ 20 แล้ว เหลืออีกบ่กี่ชั่วโมง กี่เวลากี่นาทีก็จะหมดวันตี้ 20 ไปแล้ว วันเวลาล่วงไปก็กลืนกินสรรพสิ่งและตั๋วมันเอง ศรัทธา เฮามีอายุนักขึ้น หมายความว่าความเสื่อมของเฮา เวลาตี้เหลืออยู่บนโลกของเฮาก็น้อยลงไป ทุกคนบ่มีแตกต่างกั๋น แต่ก็แปลกประหลาดอยู่อย่างนึ่งว่าคนเฮาทั้งๆ ตี้ฮู้ว่าเฮาเกิดมาบนโลกใบนี้ในฐานะผู้เยี่ยมเยือน บ่ได้อยู่เมินอยู่นาน แต่ก็มาสร้างความตุ๊กข์หื้อกับตั๋วเองมากมายบนโลกใบนี้ ศรัทธาญาติโยมตังหลาย ย้อนว่าเฮาบ่มีปัญญาในก๋านพิจารณาหันโลกหื้อเป๋นไปต๋ามสัจธรรมตี้แท้จริงของโลก เฮาเลยตุ๊กข์หลงตุ๊กข์หลงสุขอยู่บนโลกใบนี้ โดยกิเลสตัณหาตี้นำปาไป ในสมัยก่อนคนเปิ้นบอกว่าถ้าคนเป๋นดีมีกิ๋น ก๋านเดินต๋าเส้นตางสะดวกสบาย ก็จะมีความสุขขึ้น ศรัทธา คนก็เลยพัฒนานะ พัฒนาสิ่งต่างๆ มากมาย หื้อเกิดมีขึ้น เป๋นขึ้นมีขึ้นในโลกใบนี้ของเฮา ตลอดทศวรรษตี้ผ่านมา ศตวรรษตี้ผ่านมา มีหลายสิ่งหลายอย่างตี้เกิดขึ้น เป๋นนวัตกรรมใหม่ๆ เป๋นเทคโนโลยีสมัยใหม่ อี่ป้ออี่แม่ตังหลาย ย้อนหลังไปสมัยปู่ย่าต๋ายาย หมู่เฮายังเล็กยังน้อยกั๋น ทำไร่ทำนา ใจ๊วัวใจ๊ควาย ขวาขวาซ้ายซ้ายเนาะ ทำนา ปัจจุบันนี้ไปหาตี้ไหนได้ บ่หันแล้ว ขวาซ้าย ขวาซ้าย เอาควายมาเทียมไถ เทียมแอกคลาด เทียมคลาด เทียมไถ ทำไร่ไถนา บ่หันแล้ว ศรัทธา ปัจจุบันนี้ ก่อนนี้ไถไร่ไถนาต้องอาศัยควาย อาศัยคน อาศัยควาย กว่าจะไล่แล้วจะเสร็จก็ใจ๊เวลาเป๋นเดือนเดือนป๋าย ทำนาเถิงจะเสร็จสิ้น นาสมัยก่อนก็บ่ได้นักหนาอะหยัง ศรัทธา มีกั๋นคนละ 5 ไฮ่ 10 ไฮ่ 10 ไฮ่ 20 ไฮ่ เยียะกั๋นไปพอได้กิ๋น บางตี้ บางตี้ บางบ้านก็ข้าวบ่ปอ เซาะหาซื้อก็ยาก ศรัทธาญาติโยม ต่อมาเปิ้นก็มีก๋านพัฒนาขึ้นเป๋นควายเหล็กคูโบต้า รุ่นแรกๆ ก็ควายเหล็กคูโบต้าเอย ยันหม่าเอยเนาะ ยันหม่า ยันเม สะปะสะเปด บ่าเดี่ยวมีแผวฮอนด้า ฮอนเดปู้นนะ เออ ฮอนด้าเนาะ รถไถนานี่มีหลายยี่ห้อ บางยี่ห้อก็จ๋ำบ่ได้ รถไถนารุ่นแรกๆ ใจ๊คนเดินตวย เดินต๋าม ไถนาไป ก็ใจ๊เวลาพอสมควร แต่ว่าก็เร็วกว่างัวกว่าควายแหมเมาะ เพราะมันกิ๋นน้ำมัน มันบ่กิ๋นหญ้า บ่ต้องพักก็ได้ ตึงคนตึงรถขอมีน้ำมันเติมหื้อมัน ขอคนมีแฮง คนหมดแฮงก็เปลี่ยนกั๋น หมอนี่หมดแฮงเอาหมอนั่นเข้าไปใส่ ก็ทำหื้อก๋านทำนารวดเร็วขึ้น เปิ้นก็ว่าประหยัดขึ้นนะ ประหยัดเวลา แล้วก็บ่ต้องซื้องัวซื้อควายแล้ว บ่ต้องถูกคนลักควายแล้ว นี่ศรัทธา สมัยก่อนนี่ควายนี่ โอ้ เปิ้นไถนาอยู่ ขโมยก็มาลักควายไป ไปบุบไปฆ่าไปกิ๋นเนี่ย เวลามีปอยหลวง มีก๋านมีงานต่างบ้านต่างจอง เปิ้นมักจะไปลักงัวลักควายกั๋น คนสมัยก่อนเนาะ นักเลงสมัยก่อน นักเลงลัก ขี้ลักขี้จก โดนฆ่าโดนยิง ไปลักงัวลักควายเปิ้น โอ้ วันก่อนได้ยินเรื่องนี้อยู่นะศรัทธา เมื่อคืนตี้ผ่านมานี่แหละนะ ได้ยินโยมป้อคนนึ่งโทรมาหา บ่บอกว่าตี้ไหนก็แล้วกั๋น โอ้ มีใจ๋ใค่ไปเยี่ยมต้งเยี่ยมนาก๋างคืนแล้วนะศรัทธา ดึกแล้วก๋างคืนแล้ว ก็ว่าค่อนแจ้งใก้แจ้งนี่บ่ฮู้เนาะ ไป เอ๊ะ น้ำมันจะเต๋มแล้วยังเนาะ เปิ้นถ้าจะเยียะนา นาปรังเนาะ นาแล้งนี่นะ กว่าว่าน้ำตี้ขังไว้นี่จะเต๋มก้ำเต๋มนาเอกอะ เข้าไปผ่อไปใจ๋ ศรัทธาญาติโยม โอ้ ไปหันควายมันผือผ้า ผือผ้าอย่างอยู่เพ่วะ ปกติมันต้องนอนตี้แหล่งของมัน ปรากฏว่า โอ้ ควายอย่างใดโดนมัดโดนกังหมด กังเขา กังจมูก กังหยัง ติดกับเสา ติดกับหลักวะ แล้วก็ผ่อเจื้อกก็บ่ใจ้เจื้อกของแก แกว่า โอ้ บ่ใจ้อัน งัวควายตั๋วนี้บ่ได้มาหวันคนเดียวแล้ว อันนี้ต้องมีคนเจตนา ก่ำลังจะลงมือฆ่าควายของแกน่ะ ศรัทธา ดีอย่างใดบ่ฮู้ เตวบุตรเตวดาเปิ้นจ้วยปกป้องฮักษาไว้เนาะ เปิ้นก็ไปใจ๋น้ำนาต๋อนนั้น หมู่ตี้ก่ำลังจะฆ่าถ้าจะได้ยินเปิ้นออกไปต้งไปนาหันเปิ้น ก็เลยได้ปากั๋นหนีไปวะ ศรัทธา โอ้ เป๋นว่ามีอยู่นี่ฮะ เปิ้นโทรมาหาแต่เจ๊า อาจ๋ารย์ บุญนี่มีจริงนะวะ ผมทำบุญกับอาจ๋ารย์ไปวันก่อนนี่ ตะวานี่นะ ฝากตะวาวันซืน ฝากไปทำบุญ ผมบ่ได้ไปหาอาจ๋ารย์ตี้วัดแม่ฮ่องไคร้ ก็เลยฝากไป โอ้ ก็กึ๊ดไปสะปะ ห่ำฮิห่ำไฮ เอาบุญตวย เอาบุญตวยอาจ๋ารย์ ผมทำบุญตลอดมาน่ะ อาจ๋ารย์ว่า ได้ปลดปล่อยสัตว์ ได้อะหยังต่างๆ ทำบุญทำกุศลตลอดมา อันนี้ก็บ่น่าเจื้อ อาจ๋ารย์ว่า อู้ ทำความจริง ถ้าผมบ่มีใจ๋ใค่ลุกไปผ่อน้ำนานี่ แจ้งบ่าเจ๊าไปก็คงแต่หันแต่รอยเลือดตี้ควายผมถูกฆ่า โอ้ คืนนี้เป๋นบุญของผมได้ไปปะ ได้ไปหันวะ จะได้ โอ้ เรื่องความเปลี่ยนแปลงของยุคสมัยจากควายมาเป๋นควายเหล็กเนาะ ควายเหล็กนี่ใผจะฆ่าก็ฆ่าบ่ได้นะ ศรัทธา นอกจากจะลักขึ้นรถไปอันนะ เขาก็ลักอยู่นะ สมัยแรกๆ โอ้ ลักควายเหล็กกั๋นนะ ศรัทธา จะต้องเอามาไว้ตี้บ้าน ถ้าไว้ตี้โต้งตี้นาดีบ่ดี ไอ้เสือฮู้ก็เอารถไปแท็กไปตางหนีไปเลยนี่ อันนี้ควายแต๊ก็โดนฆ่าเนาะ ก็ปลอดภัยไปหน่อยโยมป้อเนาะ ก็คงจะดำเนินก๋านต๋ามกฎหมาย ไปแจ้งความตางผู้ใหญ่บ้านกำนันเรียบร้อยแล้วเนาะ ตะคืนก็แนะนำไป โอ้ อินดูเปิ้นเนาะ คนก็ใจ๋ร้ายใจ๋ดำแต๊ก่ะเนาะ ไปกึ๊ดอย่างอั้น ทรัพย์สินของเปิ้นก็มีก้ามีราคา จะไปลักไปจกอย่างอั้นหยัง มีกิ๋นมีใจ๊อย่างล้ำเหลือเนาะ ไปลักฆ่าลัก จะลักเอาของเปิ้นนี่ นี่ศรัทธา โลกนี้มันเปลี่ยนแปลงไป เฮาสมัยก่อนว่าคนมีหลายๆ คนตี้บอกว่าจ้างเขาเต๊อะ เขาจะมีควายเหล็กก็จ้างเขา เฮาจะใจ๊ควายเฮาเนี่ยประหยัด บ่ต้องมีน้ำมัน เอาหญ้าหื้อมันกิ๋นเหีย ก้อยเยียะก้อยทำไป บางคนก็ช่วงแรกๆ ก็ต้านทานอยู่เยียะไป หมอนั่นก็ไถอันควายเหล็กไถไป หมอนี้ก็ใจ๊ควายทำได้เนี่ย ควายดำควายแดงเนี่ยไถไป แต่มันหันผลงานตี้แตกต่างกั๋นศรัทธา หมอนั่นแม่เฮ้ย โต้งสุดโต้งแล้วหมด หมอนี้สองสามไฮ่ยังบ่แล้วกำเตื้อ เอาไปเอามาเมียก็ว่า ป้อมัน เอาควายเหล็กมาเยียะเหียบ่ดีกา เสียเวลาน่ะ เอาไปเอามา เอาก็เอาก็แล้ว ขี้คร้านเหมือนกั๋นเนี่ย เอาไปเอามาศรัทธา ไปถอยไปดาวควายเหล็กมา เอาควายเหล็กมา มาใจ๊ไถไฮ่ไถนา ไถไฮ่ไถนาต่อมา หลายสิบปี๋มาเนาะ ก็มีควายเหล็กแหมประเภทนึ่ง เมื่อก่อนเดินตวยเอกศรัทธา โต้ เดินตวยมันอิดมันเหนื่อย บ่าเดี่ยวนี้เอาแป๋งดัดแป๋งเป๋นรถไถเหียแล้วโลศรัทธา เป๋นรถไถนั่ง เอา นั่งขับไป ปั่นไปเยียะไปเยียะ ปั่นบางตี้บางแห่งปั่นตี้ต๋อนเป๋นฝุ่นอุกยุกปู้นน่ะ ปั่นไปปั่นแล้วก็เอาน้ำเข้าใส่อย่างอี้เป๋นต้นนะ บ่าเดี่ยวนี้รถไถแบบนั้นก็ลงน้ำลงขี้เป๊อะขี้ตมได้หมดเหมือนกั๋น นี่ก๋ายเป๋นว่าพัฒนามาเรื่อยๆ เรื่อยๆ เรื่อยๆ ศรัทธาญาติโยม บ่าเดี่ยวนี้นาสุดหมู่บ้านนี่บางเตื้อใจ๊รถไถสองสามคัน ของคนตี้เปิ้นมีรถไถ รถคูโบต้า จากตี้เมื่อก่อนนี้ โอ้ เกยหากิ๋นรุ่งเรือง บ่าเดี่ยวนี้เก็บเข้ากรุไปเหียแล้ว บ่ค่อยได้ใจ๊กั๋นแล้ว มีรถรุ่นใหม่มา สมัยก่อนเริ่มจากเกี่ยวจากหยังเองเนาะ ศรัทธาเนาะ เกี่ยวข้าวนี้ บ่าเดี่ยวนี้บ่เอาแล้วนะ บ่เกี่ยวบ่ตี๋แล้ว ใจ๊รถแหมละ รถเข้าไปหมาบๆ กำเดียวแล้วหมดศรัทธา เอาเข้ามาตากเอา บ่ต้องไปตากค่ำหั้นวะ อันนี้ก็เสร็จภายในวันเดียว บ่ต้องเสี้ยงก้าโน่นก้านี้ บ่ต้องมีตอกมีหยังมามัด บ่ต้องไปตี๋หื้อเหนื่อยหื้อเสียเวลา ก๋ายเป๋นอย่างอั้นไปเสียเยอะนี่ เทคโนโลยีต่างๆ มันเจริญขึ้นศรัทธา มีก๋านพัฒนา เมื่อสิ่งนี้พัฒนามาทดแทน คนส่วนใหญ่ก็หันเอาไปเอากับสิ่งใหม่นะ ตี้มันมาทดแทนนั้น เพราะอะหยัง เพราะมันสะดวกสบาย มันรวดเร็วกว่าของตี้ เกยเยียะมาแต่เก่าก่อน อย่างรถไถตี้ว่าใน จากโคโบต้าเดินตวยเนี่ย เอามานั่งตังบนก็ขับเต็มตี้ เร็วเต้าใดก็ได้เนี่ย จากเกี่ยวแยกๆ มาเป๋นรถเกี่ยวพุบพับ เกี่ยวบ่ใจ้เกี่ยวธรรมดานะศรัทธา เกี่ยวปุ๊บเป๋นไต้ออกมาเลยนี่กะ มันสุดยอดนะเนาะ มันเกี่ยวปุ๊บแล้วก็ โม่หื้อเป๋นตี้เรียบร้อย เอามาเป๋นข้าวเปลือกเลย ข้าวเปลือกตี้บ่ต้องมีข้าวลีบเลย มันเป่าออกหมดตี้เป๋นข้าวลีบ เพียงตี้ออกมาบ่ก่อนเหี่ยบ่ได้ บ่าเดี่ยวเพียงตี้ออกมา มันก็ก๋ายเป๋น เป๋นเพียงตี้เป๋นแท่ง เป๋นแท่ง เป๋นแท่ง สามารถเอาไปขายได้แหมเอียะ อันนี้คือความเจริญตางเทคโนโลยี คนตี้เปิ้นกึ๊ด เปิ้นก็กึ๊ดติ๊กๆ อะเนาะ มันเป๋นธุรกิจไปตวยโลดศรัทธา ก็กึ๊ดก็ทำไป อันนี้คือความเปลี่ยนแปลง ของยุคสมัยของโลก เฮาจะทัดทานบ่ได้ศรัทธาญาติโยม สิ่งต่างๆ ในสมัยก่อนตี้ศรัทธาอี่ป้ออี่แม่ตังหลาย โอ้ มีเจ็บมีเป๋น ปี้น้องลูกหลานอยู่ต่างจังหวัด ป้อป่วยเอยนะศรัทธา กลับบ้านด่วน ป้อป่วยเอยศรัทธา ส่งโทรเลขไปเอา โทรเลขก็วัน 1 วันก็เถิงอี้เนาะ ถ้าจดหมายนี่ 4-5 วันน่ะ โทรเลขนี่ก็ประมาณ1 วัน 2 วันก็เถิงแล้ว ข้อความจะต้องบ่เยอะ เพราะเปิ้นกึ๊ดต๋ามข้อความ ถ้าข้อความเยอะก็ราคาก็แปง ข้อความน้อยๆ หื้อได้ใจ๋ความ กลับบ้านด่วน ป้อแม่เป๋นห่วงกลับบ้านด่วน ป้อเสียแล้ว อีกก็มี แม่เสียแล้ว กลับบ้านด่วน ป้อป่วยหนักเอย คนตี้อ่านโทรเลขก็ต้องกลับแล้วนะ ในยุคสมัยนั้น โอ้ ต่อมาเปิ้นก็มีโทรศัพท์ศรัทธา จากโทรเลขมาเป๋นโทรศัพท์ โทรศัพท์สมัยก่อนยุคแรกๆ นะ ก็เป๋นโทรศัพท์เรียกว่าโทรศัพท์บ้าน แต่ว่าจะต้องไปโทร ส่วนใหญ่แต่ละบ้านก็มี ต้องไปโทรตี้องค์การโทรศัพท์ นี่ องค์การโทรศัพท์เปิ้นมีโทรศัพท์ โทรไปต่างประเทศ โทรไปหั้นไปนี่กานี่ ต้องไปโทรตี้องค์การโทรศัพท์ ต่อมาองค์การโทรศัพท์เปิ้นก็มีอัน บริการติดตั้งโทรศัพท์ต๋ามบ้านต่างๆ นะ ดูหนังสมัยก่อน กลิ้งลิลิง กลิ้งลิลิลิง โทรศัพท์ คุณนายยกโทรศัพท์ ฮัลโหล สวัสดีค่ะ บ้านคุณนาย อี้นะ ว่าไป นี่ สมัยก่อนเป๋นอย่างนั้นเนาะ ต่อมา ศรัทธา มีโทรศัพท์บ้านแล้ว ต่อมาก็พัฒนาว่า เอ๊ะ มีโทรศัพท์มือถือ โทรศัพท์มือถือบ่าก่อนนี่โต๊ะ เป๋นตะกร้าบ่าเล็กบ่าเล่นหิ้วตวยไปเนาะ ต๋อนนั้นฮู้สึกว่ายี่ห้อโมโตโรล่าอีก ถ้าใผอู้ ถ้าเป๋นคุณนาย คุณหญิงคุณนาย แล้วมีลูกน้อง ติ้วอันโทรศัพท์ตวยก้นเหียเท่สุดๆ เลย โอ้ อันนี้แม่เลี้ยงตั๋วจริงอี้นะ ป้อเลี้ยงตั๋วจริง แม่เลี้ยงตั๋วจริง จะมีโทรศัพท์อันเล็กเล่นตวยไป อาจเป๋นโทรศัพท์มือถือ สมัยก่อนนี้ต้องมีเสา มีสายสัญญาณ มีเสาสูงขึ้นไป จักเสาขึ้นไปฮับโทรศัพท์เยียะ นะ เฮาก็กึ๊ดว่า โอ้ มันคงจะเจริญเถิงตี้สุดแล้วอี้นะ โทรศัพท์แบบนี้ เอาไปเอามา ศรัทธา พัฒนามา พัฒนามา ยุคสมัยก่อนเปิ้นว่าโทรศัพท์นี่ ต่อไปคนจะมีโทรศัพท์กั๋นกู้บ้านกู้จอง บ่มีใผเจื้อ ศรัทธา โอ้ เป๋นไปบ่ได้วะ เอาไปเอามาบ่าเดี่ยวนี้เป๋นจะหื้อเนาะ ทุกคนบ้านนึ่งมีกั๋นกี่ มันมีกั๋นกี่เครื่อง ลูกเครื่อง ป้อเครื่อง แม่เครื่องต่างๆ นี่ แล้วก็โทรศัพท์นี่ ศรัทธาญาติโยม ก๋ายมาเป๋นสิ่งตี้ทดแทน มาสร้างความเปลี่ยนแปลงหื้อกับโลกใบนี้หลายอย่างหลายประก๋าน สมัยก่อนมีวิทยุ มีทีวี มีโทรศัพท์เนาะ ศรัทธา มีอันกล้องถ่ายรูป มีหีบเสียง มีแผ่นเสียง มีทุกอย่างอะ ทีวีจากขาวดำก็มาเป๋นทีวีสี อันวิทยุนะ วิทยุธานินทร์นี่นะ AM มาเป๋น FM คนเฮาได้ฟัง บ่าก่อนฟังหีบเสียง ต่อมาก็ได้ฟังวิทยุ มีสถานี มีดีเจเปิ้นจัด ได้ฟังเพลงจากวิทยุ โอ้ คนก็เฮอก็โลกั๋น มีทีวีใหม่ๆ ปะโต๊ะ มันหยังมาม่วนเนาะ ดูหนัง ดูละคร บ้านบ่มีก็ไปผ่อฟัง ไปขอผ่อตี้บ้านตี้เปิ้นมี มันตึงอย่างกับผ่อ ไปผ่อหนังเปิ้นน่ะ ไปผ่อทีวีนี่เก็บคนละบาทนะ เปิ้นเก็บก้าอัน สมัยก่อนมันมีไฟฟ้าเนาะ เปิ้นต้องใจ๊แบตเตอรี่ แบตเตอรี่อยู่บ้านนอกนี่ แบตเตอรี่เปิ้นเอาผ่อทีวี แบตเตอรี่ก็ต้องฝากรถไปชาร์จก้า อะหยังก้าชาร์จในเวียงปู้นน่ะ เพราะฉะนั้นใผไปดูทีวีบ้านของป้อเลี้ยงในหมู่บ้านนั้น ก็ต้องจ่ายสตางค์มาเหียดีๆ แล้วก็ไปนั่งยัดกั๋นผ่อ ทีวีช่วงแรกๆ บ่าก่อนนี่ โอ้ เปิ้นผ่อมีซอเนาะ มีแผวซอปู้นนะ มีแผวซอละคร มีหนังนะ หนังสมัยก่อนก็เอาหนังมาปรับเป๋นละคร เอาเป๋นละคร เป๋นต๋อน เป๋นต๋อน โอ้ คนก็ม่วนติดกั๋น ตึงบ้านตึงเมือง บ่กึ๊ดหยัง บ่ค่ำบ่แลง วันนี้วันหยัง อี้นะ จั๋นทร์อังคารพุธ บ้านทรายทองออก ไปนั่งผ่อบ้านทรายทอง โอ้ เดิ็กเดิ่งเกิ่งคืน ไปนั่งผ่อบ้านเปิ้นปู้นน่ะ เสี้ยงก้าผ่อตวย นี่ศรัทธา ผ่อมวยก้า ผ่อหยังต่างๆ กีฬาก้า ฟุตบอลก้านี่ ผ่อจากโทรทัศน์ โทรทัศน์ขาวดำ เหียหันก้าขาวดำ มันใส่เสื้อสีหยัง หน้าต๋าอย่างใดนี่ก็บ่ฮู้ เพราะมันเป๋นขาวดำ เอาไปเอามาเป๋นโทรทัศน์สีนะ เป๋นโทรทัศน์สี โอ้ โทรทัศน์สีก็ดีกว่าขาวดำ เอาละกำนี่ ไฟฟ้าเข้า อะหยังเข้ามา ตึงโทรทัศน์ ตึงพัดลม ตึงแอร์ ตึงตู้เย็น ตึงอะหยังก็เริ่มเข้ามา พอไฟฟ้าไปเถิงไหนเนาะ เครื่องไฟฟ้าก็ไปเถิงหั้น คนบ้านนอกคอกนา สมัยก่อนนี่บ่มีตู้เย็น เครื่องซักผ้า พัดลมนี่บ่มีศรัทธา เพราะหยัง ก็เพราะมันมีไฟฟ้าน่ะ พอมีไฟฟ้าเข้าไปเท่านั้นเองนะ สิ่งอำนวยความสะดวกต่างๆ ก็ติดต๋ามเข้าไป เป๋นโทรทัศน์ก็ก๋ายเป๋นโทรทัศน์สี โทรทัศน์สีบ่าก่อนก็ปุ้มปุ๊กลุกอะเนาะ ศรัทธา ยกหนักแก่งแก้แก่งแก สมัยรุ่นหลอดปู้นนะ โอ้ บ่าเดี่ยวนี้ว่าบางแต๊ๆ แต๋มแต่ บางเหีย แล้วก็กว้างใหญ่เหีย เนี่ยศรัทธา ก็ก๋ายเป๋นว่าบ่าเดี่ยวนี้ เทคโนโลยีมันก็เจริญขึ้น เจริญขึ้น โทรทัศน์สมัยก่อนนี่คนติดโทรทัศน์ ติดละคร เด็กๆ ติดการ์ตูน วันเสาร์วันอาทิตย์เด็กๆ นี่ค่อนอยู่กั๋นหน้าทีวีหั้นนะ นะ ผ่อการ์ตูนอะหยังต่างๆ เนี่ย ผ่อการ์ตูน ผ่อละคร ตึงไปไหนละอ่อนติดการ์ตูนกั๋น เอาไปเอามา ปัจจุบันนี้ศรัทธาญาติโยม โทรทัศน์ทีวีแต่ละบ้านแต่ละจองมีไว้บ่าดาย บางบ้านนี่ฝุ่นขึ้นเคราะห์นะ บ่ได้เปิดเลย เพราะอะหยัง ก็เพราะว่าคนบ่ค่อยสนใจ๋ผ่อทีวีแล้ว บ่กึ๊ดบ่น่าเจื้อ สมัยก่อนเปิ้นวิจัยกั๋นว่าเด็กนี่สมาธิสั้น เพราะว่าผ่อทีวี ผ่อหยัง ผ่อละครหยังล้ำไป บ่มีโลกของตั๋วเอง บ่ได้อยู่กับโลกของความเป๋นจริง มีปัญหาสายต๋าพ่องอะหยังพ่องตี้เกิดจากทีวี เปิ้นก็ว่ามันเป๋นอันตราย ต๋อนนั้นเรื่องของทีวี เรื่องอะหยังหมู่นี้นะ ถือว่าเป๋นสิ่งตี้เป๋นอันตรายต่อเด็กและเยาวชน แต่มันก็มีมุมตี้ดีนี่ศรัทธา เด็กและเยาวชนก็เฮียนจากทีวี ก็มีอะหยังต่างๆ เนี่ย มันก็ก๋ายเป๋นว่า ก็จ๋ำเป๋นต้องมีเนาะ โรงเรียนต่างๆ หยังต่างๆ นี่ก็ต้องมีทีวีหื้อละอ่อนดูละอ่อนผ่อ อนุบาลก็การ์ตูนไป ป.1 ป.2 ป.3 นะ ก็เฮียนจากโรงเรียนไกลกังวล ดูทีวี ครูเปิ้นก็สอนในทีวีก็ดูกั๋นไป ก็เป๋นตี้ยอมฮับ ต่อมาศรัทธา โทรศัพท์มือถือนี่มีก๋านพัฒนา หื้อมีฟังก์ชันก๋านใจ๊งานเยอะขึ้น แค่ก่อนนี้มีโทรศัพท์ก็โทรฮับสายเนาะ โทรเข้าโทรออกฮับสาย บ่าเดี่ยวนี้คนผลิตมันก็ฉลาดศรัทธาญาติโยม นอกจากจะโทรเข้าโทรออก ยังสามารถใส่โปรแกรมอย่างอื่นเข้าไป โปรแกรมเป๋นกล้องถ่ายรูปนะ แล้วก็มีโปรแกรมเฟซบุ๊ก โปรแกรมไลน์อะไรต่างๆ ยูทูบ ยูเทิบเข้ามาในโทรศัพท์มือถือเยอะแยะไปหมดศรัทธา จะเยียะหยังได้หมดในโทรศัพท์นะ รุ่นแรกๆ ก็บ่เต้าใด แต่รุ่นสมัยบ่าเดี่ยวนี้ ณ ปัจจุบันนี้ศรัทธา ถ่ายรูปสมัยก่อนนี่ภาพบ่งามเต้าใด ใหม่ๆ เนี่ย บ่าเดี่ยวนี้ภาพบางทีนี่งามกว่ากล้องถ่ายรูปก่อน ถ้าคนถ่ายเป๋นนี่สามารถเอามาถ่ายทำเป๋นหนังเป๋นเรื่องๆ ได้เลย เป๋นคลิปเป๋นหนังเป๋นวิดีโอหยังได้หมดศรัทธา ดูหนังฟังเพลงในโทรศัพท์มือถือหั้น จ่ายกาดจ่ายตลาด ซื้อข้าวซื้อของ ฝากเงินถอนเงินอยู่ในโทรศัพท์มือถือหั้นหมด จะสื่อสารกับใผทั่วโลก บนโลกใบนี้ ตางเฟซบุ๊ก เป๋นเปื้อนกั๋นบนเฟซบุ๊ก อยู่ตี้ไหน อยู่อเมริกา อังกฤษ ยุโรป ตี้ไหนก็แล้วแต่ สื่อสารหากั๋น โทรหากั๋น อู้กั๋นได้แป๊บเดียวเหมือนกับอู้ในเมืองไทยนี่ มันก๋ายเป๋นย่อโลกหื้อแคบลงศรัทธา ดูแล้วก็เหมือนจะมีกุณกับคนเฮาเนาะ มีกุณกับคนตังหลาย แต่ปัจจุบันนี้ศรัทธาญาติโยม มีปืนอยู่ในบ้านในจองยังบ่ค่อยต้องระวังหยังนักหนาเต้าใด อาวุธผืนผ้าหน้าไม้ เอาซุกไว้ซ่อนไว้ก็บ่มีใผสนใจ๋ละ บ่เป๋นอันตรายกับใผ แต่สิ่งตี้เฮาตังหลายบ่กึ๊ดว่ามันจะเป๋นอันตราย นั่นก็คือโทรศัพท์มือถือนี่แหละ ศรัทธาอี่ป้ออี่แม่ตังหลาย ปัจจุบันนี้ผลงานวิจัยของนักวิจัยตังหลาย ผลเสียข้อเสียจากก๋านมีโทรศัพท์มือถือต่อมนุษยชาติตังหลายมีอะหยังพ่องศรัทธา โอ้ มีนักหนาปะปานเลย เป๋นสิ่งตี้ฟังแล้วก็น่ากลัว ถ้าคนเข้าใจ๋แล้วก็ฮู้ว่ามันเป๋นอันตรายอย่างนี้ก็คงจะกลัวกั๋น แต่ว่าปัจจุบันนี้คนเฮานะศรัทธา สิ่งน่ากลัวตี้สุดนี่ ต้องเอามากอดไว้ ต้องมีไว้ บางคนก็มีเครื่องสองเครื่อง สามสี่เครื่อง แล้วแต่ใผมัน ตี้ทำธุรกิจก็ต้องมี บ่าเดี่ยวนี้คนทำธุรกิจตางโทรศัพท์ก็เยอะ ตางคอมพิวเตอร์ ตางอินเทอร์เน็ตก็หลายศรัทธา จ๋ำเป๋นจะต้องมี แต่คนตี้มันเป๋นอันตรายนั้นศรัทธา โหมดหรือว่าแอปพลิเคชันตี้มันเป๋นอันตราย โดยเฉพาะเกมก็ดีนี่ศรัทธา เกมก็ดี เรื่องลามกอนาจารก็ดี ตี้มันมากับโทรศัพท์มือถือ บ่าเดี่ยวนี้เด็กๆ ลูกหลานของเฮาเสพสื่อ โดยเฉพาะของโทรศัพท์มือถือ ละอ่อนจากบ่าก่อนนี้ วัยอนุบาลนี่นาศรัทธาญาติโยม ดูการ์ตูนอี้นะ ดูนั่นดูนี่ ดูการ์ตูนตางโทรศัพท์ บ่าเดี่ยวนี้ละอ่อนบ่เอาแล้ว ดูการ์ตูนตางโทรศัพท์มือถือดีกว่า บางคนดูการ์ตูนเรื่องนั้นจบเรื่องนั้นไปเรื่องนั้น บางคนดูการ์ตูนแล้วก็เล่นเกม เกมตี้ละอ่อนเล่นบางเกมนี่ โอ้ มันเป๋นเกมตี้มีความรุนแรงศรัทธา หาฆ่ากั๋น ฟันกั๋น ยิงกั๋น นี่ ละอ่อนบางคนจ๋นปอบ่สนใจ๋เรื่องก๋านฮ่ำก๋านเฮียน เปิ้นว่าต้องมีโทรศัพท์นะ ต้องมีไอแพด ไอโฟนนะ จะต้องเฮียน จะต้องใจ๊ในก๋านเฮียน ก็เหมือนกับบังคับหื้อป้อแม่ผู้ปกครองต้องซื้อหื้อลูกหื้อหลาน แต่เขาใจ๊ในก๋านเฮียนสักเต้าใดศรัทธา ใจ๊ประโยชน์ในก๋านเอามาเฮียนเต้าใด โอ้ มันก็จะมีสักเปอร์เซ็นต์แต่อันน่ะเนาะ นอกจากนั้นก็คือเอาไปเล่นเสียส่วนใหญ่ พอไปเล่นแล้วก๋ายเป๋นว่าเอาละ ละอ่อนติดโทรศัพท์ไปเหีย พรากโทรศัพท์ออกนี่ โอ้ เป๋นเรื่องเลย บ่หื้อพกโทรศัพท์ก๋ายเป๋นเรื่องเป๋นราว โรงเรียนบางโรงเรียนนี่ศรัทธาญาติโยมออกมาตรก๋านห้ามเด็กเอาโทรศัพท์ไปโรงเรียน ห้ามเด็กพกโทรศัพท์ไปโรงเรียน ก็เกิดปัญหากั๋นขึ้น ระหว่างครูกับนักเรียน ครูกับผู้ปกครอง ว่าเด็กๆ จะต้องมีก๋านสื่อสารอย่างโน้นอย่างนี้ บ่าเดี่ยวนี้เลยก๋ายเป๋นว่าบางแห่งบางตี้บางแห่งนี่เกิดปัญหาในเรื่องของก๋านเฮียน ตี้เด็กๆ มีเกรดตี้มันตกไปศรัทธา เกรดนี่บ่เหมือนเก่า ตกไป ก๋านเฮียนของละอ่อนนี้บ่ค่อยฮู้เรื่องเหมือนสมัยตี้มันมีโทรศัพท์เข้ามาเกี่ยวข้องกำเตื้อ แล้วก็ภาวะตางอารมณ์ตางจิตใจ๋ของเด็กของเยาวชนก็ฮู้สึกว่าจะรุนแรง บ่ค่อยฟัง บ่ค่อยเจื้อฟังครูบาอาจ๋ารย์ ไปเจื้อฟังโทรศัพท์เป๋นส่วนใหญ่ นี่ศรัทธาอี่ป้ออี่แม่จะหันสิ่งตี้มันเกิดขึ้นในสังคมบ้านเฮา ในปัจจุบันนี้แล้วก็ทั่วโลก เปิ้นเรียกว่าสังคมก้มหน้าเนาะ สังคมก้มหน้า โทรศัพท์มีตี้ไหน ความวุ่นวายมีตี้หั้น ศรัทธาไปผ่อเต๊อะ บ่าเดี่ยวนี้แต่ละบ้านแต่ละจองแต่ละคนก็มีโทรศัพท์ของตั๋วเอง เฒ่าแก่บางคนว่า โอ้ ตึงวันนี้บ่ได้อู้กับลูกกับหลานเนี่ย อาจ๋ารย์เฮย โอ้ เขาอยู่ตวยกั๋นอี่แม่ ก็อยู่ตวยกั๋นหั้นน่ะ ว่า แล้วจะได้มาอู้กั๋นน่ะ ผิดกั๋นก้า บ่ใจ้ มันกุ้มกับโทรศัพท์มันน่ะ มาเถิงบ้านก็ เออ กิ๋นข้าวกิ๋นป๋าก็นั่งเต็กโทรศัพท์กั๋น นั่งคนแจ้ง บางพ่องก็เข้าไปในห้อง เออ จะอู้จะถามกั๋น บ่มีหยังก่อนแล้ว อาจ๋ารย์เฮย ว่า เออ อันนี้ก็เป๋นอย่างนี้แต๊น่ะเนาะ อี่ป้ออี่แม่ตังหลาย มีญาติโยมตี้ฟังรายก๋านวิทยุอยู่ในจังหวัดเจียงฮายเกยอู้มา เกยโทรมาหากั๋น โอ้ อยู่สองคนแม่ลูกอาจ๋ารย์นี่นะ เฮาว่า โอ้ ก็ดีเนาะ อยู่สองคนแม่ลูกสบายดีกั๋นเนาะ เออ เปิ้นก็เหมือนกับอยู่คนเดียวนะอาจ๋ารย์ เปิ้นก็มีโลกส่วนตั๋วเปิ้น เลิกงานมาก็เข้าในห้อง อยู่กับโทรศัพท์เหีย เฮาก็อยู่กับวิทยุเหียเนาะ บ่ได้อู้กั๋นน่ะ ว่า เออ ถามกั๋น กิ๋นข้าวกิ๋นน้ำถามกั๋นเหียก่อนแล้วอะ อันน่ะ เป๋นอย่างนี้ไปเหียแล้ว สังคมปัจจุบัน บ่าก่อนนี้ได้อู้ได้จ๋าเนาะ ศรัทธา กิ๋นข้าวแลง กิ๋นข้าวน้ำจ้ำข้าวแลง นั่งอู้กั๋นป้อแม่ลูก นั่งรอกั๋นก่อน ป้อแม่ลูก เออ ป้อมาแล้วกา อ้าว ป้อจ้ำแล้ว อ้าว ลูกกิ๋นได้ เนี่ย กิ๋นข้าวตวยกั๋น เออ เยียะกิ๋นข้าวตวยกั๋น อู้กั๋นไปตวย หยังกั๋นไปตวย กิ๋นข้าวแล้วนั่งอู้กั๋น ป้อก็เยียะก๋าน แม่ก็เยียะก๋าน นั่งสอนลูก ลูกก็ทำก๋านบ้าน ศรัทธา บ่าเดี่ยวนี้บรรยากาศอย่างนั้นมันบ่มีแล้วเนาะ ในครอบครัวของหลายๆ ครอบครัว หลายคนก็ก๋ายเป๋นว่าคนเฒ่าคนแก่บางคน โอ้ ละอ่อนมันไปแอ่วแล้ว ไปซื้อโทรศัพท์หื้อมัน มันไปไหนอะ บ่มอยู่ห้องหั้นเอีย บ่มเล่นอยู่ในห้องหั้น เล่นเกม เล่นอะหยัง บางเตื้อกดไปหาเปื้อนหาฝูง นัดหมายกั๋นไปทำสิ่งบ่ดีบ่งามก็มีเนาะ บ่าเดี่ยวป้อบ้านแม่บ้านเนี่ย ศรัทธา มีก๋านแตกแยกกั๋น จากสาเหตุของก๋านตี้มีโทรศัพท์มือถือก็นักนะ ศรัทธา โทรศัพท์มือถือมีเปื้อนมีฝูงในเฟซในไลน์หรอ ตั๊กกั๋นไปจีบกั๋นไปจีบกั๋นมาเอีย เอาไปเอามา โอ้ ก็นอกอกนอกใจ๋ซึ่งกั๋นและกั๋น สามีภรรยา ก็จากสิ่งเหล่านี้นะ ศรัทธา มีนักหนาเลย แล้วก็ตี้ปัญหานักตี้สุดบ่าเดี่ยวนี้ แก๊งมิจฉาชีพ หรือว่ากลุ่ม 18 มงกุฎ คนตี้เขาชอบจุชอบหลอกนั่นนะ โดยเฉพาะคนตี้มีโทรศัพท์ แล้วก็มีแอปธนาคารอยู่ในโทรศัพท์ตวยนี่ หื้อระวัง บางคนโทรมาเรื่องนู้นเรื่องนี้ คุณน่ะติดหนี้บัตรเครดิตนะ ต้องติดต่อทนายนะ ต้องติดต่อภายในวันนี้ อ่ะ โอ้ เนี่ย ศรัทธา จุหลายเปิ้นนะ หื้อเปิ้นติดต่อไป ได้ข้อมูลนู่นนั่นนี่นะ เอาละ กำนี้ เปิ้นบอกว่าแค่บ่าเดี่ยวนี้บ่ต้องหยังนัก บ่ต้องถามหยังอั้นก็ได้ แค่เฮาฮับโทรศัพท์ของมันน่ะ มันสามารถเข้ามาล้วงความลับในโทรศัพท์ของเฮาได้หมดเลย เงินในบัญชีตี้มีอยู่ในแอปโทรศัพท์ของเฮานี่ ถ้าถูกมิจฉาชีพมันเอาข้อมูลไปได้นี่ มันเอาไปหมดเลย ศรัทธา นี่ก็เกิดความเสียหายตางเศรษฐกิจโดยอย่างสะปะสะเปดตี้มันเกิดขึ้นจากโทรศัพท์มือถือ เป๋นสิ่งตี้เปิ้นบอกว่าเป๋นอันตรายยิ่งกว่าเสือตี้อยู่ในบ้านด้วยซ้ำไป กิ๋นแปงนะ ศรัทธา เดือนนึ่งต้องจ่ายก้าเน็ตก้าอะหยังสะปะสะเปดหื้อมัน แล้วก็ดูโทรศัพท์ไป ดูไปดูมาโฆษณาเด้งขึ้น โอ้ อันนั้นก็ใค่ได้ อันนี้ก็ใค่ได้ บางคนป้อมมีเก็บศรัทธา แม้กระทั่งกู้เงินในระบบในโทรศัพท์ก็ยังมี มีก๋านกู้เงินอย่างต่างๆ เอาไปเอามาบางคนนี่ติดหนี้ติดแสน ติดหนี้ติดสิน เพราะมีโทรศัพท์ เพราะใจ๊โทรศัพท์ในก๋านกู้หนี้ยืมสิน ก๋ายเป๋นปัญหาทั่วทุกมุมเมืองไปหมดศรัทธา คุณธรรมศีลธรรมของคนก็ต่ำลงไป ย้อนสิ่งหมู่นี้เหมือนกั๋นนะ มีส่วนเยอะเลยศรัทธา อันนี้ก็ปรารภหื้อศรัทธาได้ฟังหื้อได้กึ๊ดเนาะ สิ่งตี้มันมีประโยชน์นะ มันก็มีโต้ษ สิ่งใดมีประโยชน์นักก็มีโต้ษมหันต์ ก็ควรตี้ถ้าจะมีจะใจ๊ก็ต้องระมัดระวังเนาะ บ่หื้อมันเสียความเป๋นไปของชีวิตเฮา คนเฒ่าคนแก่บางคนก็เล่นจ๋นปอลืมลูกลืมหลานก็มีเนาะ แม้กระทั่งพระสงฆ์องค์สังฆเจ้าทั่วไปเนี่ย ปอบ่ทำวัตรสวดมนต์ก็ย้อนอันโทรศัพท์ก็มีนะ มีเรื่องตี้บ่ดีบ่งามขึ้น เกิดขึ้นในวงก๋านพระสงฆ์ ย้อนโทรศัพท์นี่ก็นักก็หลายนะ อ้าว ศรัทธา นี่ก็ปรารภหื้อฟังอู้เรื่อง ตี้มันเป๋นพิษเป๋นภัยหื้อศรัทธาได้ฮับฮู้เนาะ มีลูกมีหลาน ก็ควรจะสอดส่องดูแลเนาะ จะไปหื้อสิ่งเหล่านี้ไปทำลายวิถีชีวิตของเขา พยายามปาลูกปาหลานมาสู่ชีวิตจริง ความเป๋นจริงของชีวิตเหียพ่อง ได้เดินได้แอ่วได้สอดได้แวะได้แหว่ได้ทำกิจกรรมกับปู่ย่าตายาย ได้พยายามปาเข้าไปเนาะ เอ้า ศรัทธาญาติโยม เวลา 19 นาฬิกา 47 นาที โอ้ ประชาสัมพันธ์งานสักหน้อยเนาะ งานตี้วิทยาลัยสงฆ์นครลำปางวันตี้ 8 ตี้ 7 ตี้ 8 ครูบาอาจ๋ารย์ขึ้นสีขาวเปิ้นตั้งธรรมหลวงตี้วิทยาลัยสงฆ์นครลำปาง ไปร่วมบุญตวยกั๋นเนาะ ปู๋จาโคมไฟ ไฟประทีปตี้เปิ้นจะปู๋จาธรรมเนาะ 1,000 ดวง ดวงละ99 บาท ศรัทธา เฮาจะปู๋จาดวงสองดวง หรือว่า10 สัก 13 ดวง เต้ากับธรรมนั้นก็ได้เนาะ ธรรม 13 ผูกตี้จะเตสน์ในงานเทศน์มหาชาตินครลำปางครั้งตี้ 21 ตี้จัดขึ้นตี้วิทยาลัยสงฆ์นครลำปางปี๋นี้ อาตมาก็จะไปเป๋นเจ้าภาพอันเอาก๋วยเตี๋ยวไปเนาะ ศรัทธา เอาไปเป๋นเจ้าภาพหื้อเปิ้นตวย ใผจะร่วมบุญตวยกั๋นก็ได้ สองงานเนาะ ตี้เป๋นเจ้าภาพก๋วยเตี๋ยวนี้ งานตี้วัดศรีภูมิมา ท่าส้มป่อยนี้ก็จะเอาก๋วยเตี๋ยวไปร่วมบุญ เป๋นเจ้าภาพหื้อกับงานปอยหลวงของหลวงป้อนั้น เปิ้นจะยกอัน ยกเจ้าฟ้าเอกเนาะ วัดศรีภูมิมา วันตี้ 30 31 งาน 30 ครัวตานข้าว 31 นี่ก็ยกฉัตรเนาะ ก็จะแป๋งซุ้มอยู่ ยังบ่ได้ไปตั้งหื้อหลวงป้อกำเตื้อ กลับจากนี้ไปก็จะต่อเติมแหมน้อย ก็จะเอาไปตั้งหื้อนึ่งชุด กะว่าจะแป๋งสองชุด น่าจะตันอยู่ ตันบ่ตันอย่างใดก็ เวลาเนาะ ตังหน้า เวลาก็ยิ่งน้อย และยิ่งทำคนเดียวก็อาจจะจ๊าสักหน้อย แล้วก็มีงาน วันพรุ่งนี้เนาะ ตี้พุทธมณฑลจังหวัดเจียงใหม่ เปิ้นจะมีก๋านบรรจุหัวใจ๋พระธาตุ พระบรมสารีริกธาตุ และวัตถุมงคล ตี้พุทธมณฑลอำเภอดอยหล่อ จังหวัดเจียงใหม่ วันตี้ 28 เถิง 31 นะ เข้ากรรมตี้บ้านวัดห้วยงูใน วัดโสภณาราม อำเภอฝาง จังหวัดเจียงใหม่นะ ศรัทธา อันนี้งานของครูบาอาจ๋ารย์ตี้จะต้องไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์เปิ้นเนาะ แล้วก็วันตี้ 16 เนี่ย พระราชทานเพลิงศพตี้วัดพระเจดีย์เสาหลัง พระเดชพระคุณหลวงปู่พระราชจินดานายก อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง อ้าว ศรัทธา ปันเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา ถ้าจะได้สัก10 สาย ถ้าจะได้อยู่เนาะ 0808844173 0808844173 อ้าว โทรมา พระเดชพระคุณหลวงปู่พระราชจินดานายก อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง อ้าว ศรัทธาปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา ถ้าจะได้สัก 10 สาย ถ้าจะได้อยู่เนาะ 0808844173 0808844173 อ้าว โทรมา พระเดชพระคุณหลวงปู่พระราชจินดานายก อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง อ้าว ศรัทธาปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา ถ้าจะได้สัก 10 สาย ถ้าจะได้อยู่เนาะ 0808844173 0808844173 อ้าว โทรมา พระเดชพระคุณหลวงปู่พระราชจินดานายก อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง อ้าว ศรัทธาปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา ถ้าจะได้สัก 10 สาย ถ้าจะได้อยู่เนาะ 0808844173 0808844173 อ้าว โทรมา พระเดชพระคุณหลวงปู่พระราชจินดานายก อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง อ้าว ศรัทธาปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา ถ้าจะได้สัก 10 สาย ถ้าจะได้อยู่เนาะ 0808844173 0808844173 อ้าว โทรมา พระเดชพระคุณหลวงปู่พระราชจินดานายก อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง อ้าว ศรัทธาปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา ถ้าจะได้สัก 10 สาย ถ้าจะได้อยู่เนาะ 0808844173 0808844173 อ้าว โทรมา พระเดชพระคุณหลวงปู่พระราชจินดานายก อดีตที่ปรึกษาเจ้าคณะจังหวัดลำปาง อ้าว ศรัทธาปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา ถ้าจะได้สัก 10 สาย ถ้าจะได้อยู่เนาะ 0808844173 0808844173 อ้าว โทรมา พระเดชพระคุณหลวงปู่พระราชจินดานายก สาธุ สาธุ กลับไปกลับมา เจริญปอน 0574 เจ้า ฮะ มันซ้ำตี้เก่าหั่นน่ะ มันว่าซ้ำตี้เก่า เออ เหมือนแล้วกะ เป๋นเพลงแล้วก็เป๋นเพลงกั๋นละ เออ แม่นละ มันถ้าหลุดไปแล้ว จ้างมันเต๊อะ เจ้า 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 สาธุเจ้า อ่ะ อันนี้ก็ซ้ำตี้เก่ากะ อี่แม่ หึ มันซ้ำตี้เก่ากะ เออ จ้างมัน มันจะหมดละ นั่นน่ะกะ ไอ้แม่โทรไปน่ะ มันซ้ำตี้เก่าตั๊ว เออ เจ้า นั่นมันถามปัญหาเรื่องอินเทอร์เน็ตปู๊นกะว่า อินเทอร์เน็ตเพ่มฮู้มันเนาะ เออ นั่นน่ะ แม่ก็ว่าอย่างเงี้ย แล้วก็ซ้ำตี้เก่าติ๊กๆ เออ ถ้ำปู๊นกะเพ่น่ะเนาะ เออ เออ ฮับกำฮับ ฮะ ฮับแล้วล้มเดี๋ยวนี้ หึ มากำเดียว ฮับเดียวอะ เออ ก็เถิงเดี๋ยวนี้โทร ดู โทรมาเดี๋ยวก็ฮับ ฮะ โทรมาติดเดี๋ยวนี้ก็ฮับเดี๋ยวนี้เหรอ เออ มันสามครั้งอะไรแม่โทรอะ โอ้ บางคนเป๋น 10 ครั้งปู๊น มากอะ มาครั้งเดียวมันซ้ำติ๊กๆ อะ เออ เจ้า เจ้า โอเค สาธุเนอะ อันอย่างก็ เอาก๋วยเตี๋ยวนะ เจ้า ก๋วยเตี๋ยวสองตี้ อี่แม่ วัดศรีภูมิมากับอันวิทยาลัยสงฆ์ อี่แม่ อ๋อ แม่นแหละ วิทยาลัยสงฆ์วันตี้ 8 ศรีภูมิมาวันตี้ 31 สองตี้กะ 31 กับวันตี้ 8 แม่ เอาจังใดดี โอ้ สองตี้นะกะ เอาจังใด สองตี้นะกะ สองตี้ ตี้ละน้อยกะ แบ่งกึ่งกั๋น ผ่าครบกั๋น เอาทั้งสองน่ะบ่ โอ้ อันหื้อน้องโอนมาหื้อเนาะ 200 เนาะ เจ้า ได้เลย ตี้ไหนละ 100 อ่ะ เจ้า โยมแม่ เจ้า สาธุเน่อ อยู่ดีมีสุข แข็งแรง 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 บ่ค่อยสบาย แม่หญ้าแก้ว แม่เพ็ญน่ะ ลำปูน ลำปูนเหรอ ขาดๆ หายๆ ก็ นมัสก๋านเจ้า เหมือนกั๋นเจ้า เหมือนกั๋น กระท่อนกระแท่นเนี่ย อะหยังนะ โอ้ กระท่อนกระแท่นได้ ชอบ เออ ซ้ำๆ อยู่หั้นน่ะ หยังก็บ่ฮู้อะ โอ้ แสดงว่าอินเทอร์เน็ตมันบ่ค่อยดีเนาะ เจ้า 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 อ่ะ มันเป๋นหยัง อากาศในห้องอะ ตังปู้นอะ อากาศหนาวอยู่เหมือนเดิม ยังหนาว อากาศมัน เดี๋ยวนี้มันเริ่มอุ่นนะ เออ อุ่น แต่ว่ามันก็ยังหนาวอยู่ เจ้า เจ้า หนาวต๋อนเจ๊าเนาะ เจ้าแม่ เจ้า สาธุเจ้า สาธุเจ้า สาธุ เจ้า สาธุ สาธุเจ้า แม่เพ็ญนะ ลำพูน อ้าว สายนี้ แม่นวลยอดคำปาน เจ้า ไหว้สาเจ้า ตะกี้ก็ซ้ำไปซ้ำมา เดี๋ยวนี้ดีละ ไปละแหละ ฟังโห อย่างใดนี่ เออ ครับ เดี๋ยวจบ เดี๋ยวซ้ำแหม เออ จบ เดี๋ยวซ้ำ ซ้ำ จบ อู้ มันแล้วมันหายละ ซ้ำติ๊กๆ ล่ะ เออ ซ้ำไปซ้ำมา แม่ก็ อย่างใดนี่ ไอ้เนาะ เออ เดี๋ยวนี้ดีละ ไปละเนาะ เดินละ เออ เจ้า เจ้า ดีละ เจ้า เจ้า สาธุนะแม่เน่อ เจ้า บุญฮักษา เป๋นก๋ำลังใจ๋เน่อ เจ้า บุญฮักษา อี่แม่อยู่ดีมีสุข เจ้า ศรัทธา 19 นาฬิกา 56 นาที ก็ขออภัยเนาะ เทคโนโลยีมันก็อย่างอี้แหละแน่ บางเตื้อมันเปิ้นใจ๊สัญญาณนักนะ บางเตื้อสัญญาณตางนี้ดี สัญญาณตางปุ้นบ่ดี สัญญาณตางปุ้นดี ตางเพ่บ่ดีนะ แต่ส่วนใหญ่ก็คือต้นทางนี่สำคัญเนาะ อันนี้ก็ออกอากาศตางลิงก์ตวย แล้วก็ต้องส่งเป๋นภาพเป๋นไลฟ์สดออกไปตวย มันอาจจะแย่งอันนี้กั๋น ศรัทธา เจริญปอน โยมแม่ศรีพันธ์ ฮับแล้ว ฮับแล้ว อู้ได้เลย ลืมไป ลืมไป ขอโทษ เจ้า เจ้า คือเติงหา โทรหาในเมืองนำได้อู้อะ เออ คือเติงหาก็โทรมาได้ ได้ยินเสียงแจ๋ว แจ๋ว เออ ยังไม่มี ได้ยินเสียงแจ๋ว แจ๋ว เจ้า เจ้า สมัยก่อนนะ อี่แม่เขาซักผ้ากับน้ำเหมืองอย่า เออ เออ เอาสบู่อันลายซันไลต์เนี่ย ถู ถู แล้วก็เอาไม้บุบบ้าง บ้าง เออ สมัยก่อนอย่างนั้นน่ะนะ เออ เจ้า เจ้า อ่ะ หน้าบ้านมีน้ำเหมืองเหรอ เออ เจ้า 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 บ่าเดี่ยวซอยหายแซบเลย น้ำเหมืองหายซอย เออ เนาะ เปิ้นใส่ต่อกั๋นไปหมดแล้ว มีแล้ว บ่าเดี่ยวมีน้ำเหมือง เจ้า ปลาก็ตึง เจ้า ตึงได้ซ่อน ตึงได้แจ้ ก๋วยเตี๋ยวเปิ้นจะแก๋งหน่อไม้ส้ม เปิ้นจะเอาแซ่ไปซ่อนกับน้ำเหมืองนั่นเนาะ เออ เจ้า เอาได้ป๋าน้อย ป๋าสะเด็ดน้อย ป๋าขาวน้อย อี่อะ เจ้า อี่นิ่ว อี่กุ้ง หยังก็บ่ฮู้อี่อะ เจ้า เอ้า สาธุแม่นะ สาธุ สาธุ แม่ เจ้าแม่ เอ้า ฮับแหมสายนึ่งกั๋นแล้วกั๋น อู้น้อยนึ่งเน่อ แม่บุญถี ตันจังกุล เจ้า ตี้ถ่ายรูปด้วยกั๋นบ้านหนองล่องวันนั้นน่ะ เจ้า จ๋ำได้ จ๋ำได้ จ๋ำได้ก่อ จ๋ำได้ จ๋ำได้ กั๋นจะอัน เตรียมปากกากับอัน สมุด จดหยัง พระอาจ๋ารย์ว่า ป่าเว้ย ลำไปจดเบอร์โทรกะ หื้อลูกบ่าวใส่คืบเดียวนี่ โอ้ ไปเร็วอย่างเฮาอู้จัดจ้า ตี้ไหนนะ เอาละ เวลาหมดแล้วนะโยมแม่ ขอบคุณหลายๆ เจ้า เด้อ เดี๋ยววันหลัง เดี๋ยววันหลังแม่ถีจะโทรไปหาแหม สาธุจ้า อ้าว ศรัทธาญาติโยม ขอความสุขความเจริญ จงมีแก่ศรัทธาสาธุชนคนดีทุกคนทุกท่านนะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง